না, আই অইলে আমি নাই কইতাম অইবো, তুই নিছত। ফুরি আরক জারা বেশি মাতবে, তোর চুলো ধরি টানি লাইমু ধইরা। তুই নিছত না, তে তোর কুন মায়ে নিছে গো আইয়া? দেখো, হারামজাদির হারামজাদি, আমারে গাইলিতে গাইলিতে এখন আমার মাতুরে গাইলিছে। ও বা, তোর একদিন কি আমার একদিন, তুই আমার চুল মুঠি ধরতে না নি? এরে, কই গেলে, বারই আও চাই। ও বা, তোর মজা খান আমি বুঝাইরাম। গিট্টু। ভাইসাব। ইলা অইতো নায়। তে কিলা অইবো ভাইসাব? তুমি খান আগুয়াও। ইয়াল্লা রে। দেখছস নি? তুই অখনো আমারে হারাইতে পারছস না, আগেও হারছলে, হুন। আমি তো জানি তুমার সিট বুকিং, তুমার কিতা খাইছলত কুনুদিন পরিবর্তন অইতো নায়। খাইছলত আর কিতা দেখলায় বুঝছো নি? এটা কথা আছে নি, প্রেমিক জানে প্রেমের মূল্য, অন্য কেউ তা বুঝে না। অউ যে আমার দুইও মাইজি নানি, অউ দুইও মাইজি পয়লা যেলা আছলা নানি, সকাল অইয়া হারলেও খালি case, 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 case. আর যদি উল্টা পাল্টা মাতছস নানি, মাথার চুল কিন্তু এক গাছা মাথাত রইতো নায়, সব আতো আনলিমু ছিড়িয়া। ও সোনার মাই গো, এই তুই কিতা কইলে গো? তুই আমার মাথার চুল ছিড়ি লইতে? আয় বে চুল ছিড়, দেখতাম কিগে কিগুর চুল ছিড়ে। তুই আর তোর মাথার চুল এক গাছাও থাকতো নায়। আমার ঘরো একখান জিনিস তো আমি রাখতাম পারি না। আমার পাঁচফোড়ন কিগে নিছে? ও সুন্নি ফুড়ি ছাড়া কেউ নিছে না। দেখার তো আমি বালা খাইরাম, আমি বালা মুখ বন্ধ কর, সকাল বেলা মুখ বন্ধ কর, যা, এই, এই, মুখ বন্ধ করতাম কিতা গো? এই, মুখ বন্ধ করতাম কিতা? এই, কিতা মাতছ? তোর ঘর দুয়ারো কি আমি আমার জামাইরে কইছিলাম গরুর মাংস আনার কথা। ও গরুর মাংস আনছে নি, এরপরে আমি মশলা টানাইয়া থইছি, আমার মশলা অনো থইলাম সামনে। তুই ছাড়া ইখান থাকি কে নিছে গো? এই, তোর ঘর দুয়ারো আমি থুক দেই নি, তোর ঘরর ভিতরে গিয়া আমি কিতা লাগি চুরি করতাম? আমার ঘরর মাংস, আমার ঘরর জিনিস খুব ভালো লাগে। কিতা মানুষ আইছে নি? তুই ছাড়া কে নিছে? তুই চুর, অতা লাগি তুই নিজেও ওই রকম। বাইদ্যা ফুড়ি কমাইয়া মাত, বেশি মাতিলাইরে। হে বাইদ্যা দেখা যা, তোর ঘর দুয়ার তুই আমার ঘর দুয়ার আইছস। আমি আইছি তোর ঘর, আমার জিনিস নাই অইছে, আমি তোরে না করতাম নায় নি? কি ফুটানি গো? আমার জিনিস নাই অইছে, আমি মাততাম না নে, তুই কিতা মাতস? আমার জিনিস তুই চুরি করছস, তাই আমার জিনিস নাই অইলে আমি নাই কইতাম অইবো, তুই নিছত। ফুড়ি আরক জারা বেশি মাতবে, তোর চুলো ধরি টানি লাইমু ধইরা। তুই নিছত না, তে তোর কুন মায়ে নিছে গো আইয়া? দেখো, হারামজাদির হারামজাদি, আমারে গাইলিতে গাইলিতে এখন আমার মাতুরে গাইলিছে। ও বা, তোর একদিন কি আমার একদিন, তুই আমার চুল মুঠি ধরতে না নি? এরে, কই গেলে, বারই আও চাই। ও বা, তোর মজা খান আমি বুঝাইরাম। এ ডাক বা, তোর জামাইরে ডাক, দেখতাম তোর জামাইয়ে কিতা করে, কিতা। অবস্থা। এই আমি কলম নিব, সুন্নি ফুড়ি বেশ। তুমি দেখি কিতা করছো ঘরর ভিতরে। দেখো, দেখো তাইর অবস্থা কিতা করে আমার। খাড়াও, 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 খাড়াও। শান্তি, শান্তি। কে ফাউল করছে? আর লেং মারছে কে, হ্যাঁ? এখন হলুদ কার্ড কারে দেখাইতাম, আর লাল কার্ড কারে দেখাইতাম, ইটা তো বুঝা লাগবো। আমার একলা দ্বারা আমার পক্ষে সম্ভব নায়। গিট্টু, গিট্টু। জি ভাইসাব। বাইরে আসো ভাইসাব, বাইরে আসো। হলুদ কার্ডটা লইয়া আসো। কিতা অইছে ভাইসাব? বেটিন্তর লাখান কিতা অইছে ভাইসাব? ন ভাই আও। আমার লাখান ন, আমি তুমারে দেখি, তুমি আগর মতো আছো নি গিট্টু? না ভাইসাব। হ্যাঁ? আমি আগের মতো না। থাকতায় কিলা? শেষ। ই মেশিনর গালাত আগর মতো তুমি থাকার কথা নায় রে ভাই, তুমারে মনো অয় খেন্নাইয়া, খেন্নাইয়া একবারে সেফটা বানাইলিছে। জি অয় ভাইসাব, তুমি ঠিকউ কইছো। আমি অউ আর্জেন্টিনা আর ব্রাজিলর ফুটবল খেলা অয় না নি, একলাতে অউ গোলকিপারও আর একলাতে অউ গোলকিপারও। ই কিতা কও, ই কিতা কও? তুমার ভাইর বউ আমারে কিতা করছে? আমার পাঁচফোড়নর ডিবি নিছে। আমি আইয়া কইছি, নিছে নি, আমার ওই টেকা বেজনি ফুড়ি, বান্দি ফুড়ি, কল্যাণীর ফুড়ি, অতা কয়। অতা কইতো নি তাই আমারে, কত বড় সাহস তাই, উস্তা বেজনি ফুড়ি। খাড়াও, খাড়াও। ও ভাবি, তুমি অতা কইছো নি? হাছা নি রে ভাই, তাই তো লাম্বা লাম্বা কিক খাইরে। জানর কাম কিবা একবারে শেষ না কিতা কস? এরে, জানো নি, তাই সব কিন্তু মিছা মাতের। আমি কিন্তু তাইরে গাইলও দিছি না। তুমার মনো অয় নি, কও চাই আমি তাইরে গাইলিমু? ছোট নাদান বাইচ্চা, নাক টিপি এখনো দুধ বারইবার, আমি বুলে তাইরে গাইলিমু। ঠিকউ কইছে, গাইল্লাইছে নি তুমারে? বালা করছে। দেখছো নি, তুমার ভাইয়ে কিতা কইন? তান তান বউরে হিকাইয়া দেইন, তার লাগি কইন। আর তাইন কুনানোর ফুড়ি আনছইন, বাইদ্যা ফুড়ি তুকাইয়া লইয়া আইছইন, তার লাগি ফুড়ির ব্যবহার ইলাখানি। আমি অতা করমু নি একবার, তাইন আমার কত বড়। এরে, ও হুনছো নি? ও হুনছো নি? তুমার সামনে তাই আমারে বাদিয়া কর। বাদিয়া তো তুই। তুই আমার ঘর দুয়ারো আইয়া চিল্লাইরে। আমি তোর লগে চিল্লাইরাম নি? বেয়াদব ফুড়ি কুনানোর। খালি তারাই কেন? নাইলে তোরে আমি ছিড়িলাম অনে ধরিয়া। গিট্টু। ভাইসাব। ইলা অইতো নায়। তে কিলা অইবো ভাইসাব? তুমি কান আগুয়াও। ও! জজ সাহেব! জজ সাহেব, আপনি বেরিয়ে আসুন, আসে আপনার শয়তানদের আপনি সামলান, আমরা আর পারতেছি না জজ সাহেব। এই, এই, কিগু বে? কিগু বে? কিতা অইছে? দেখো চাই, হালত দেখো, মাইলার বলা হলো, নুকুল বাইচা পড়িয়া বর্তায় মারো তোমরা, হ্যাঁ? কইলাম আমি বিয়ানকু বালা উঠিয়া যাইমুগি এখানো দাওয়াতো। বালা কাপড় লাগাইয়া নাস্তা করতায়, করেই যায়নি, নাস্তা কিতা, সমস্যা কিতা? আসেন, জজ সাহেব। কিতা অইছে? সমস্যা কিতা? কিতা? আসেন। কিতা অইছে? কত ধরনর সমস্যা। আমি পয়লাউ কইছলাম, আমি বিয়া করতাম নায়। আর আমারে যুদি বিয়া করাইন, তাইলে তারে বিয়াখান করাইতা না। বুঝছইন নি, জজ সাহেব? আপনে তো আমি ইখান বুঝলাম না, বিয়া তুমি করলে কিতা, হে করলে কিতা? মাঝখানো দেখি আমারে মরচর লাখান ফিসিলি দেয়। আমরা ফিসরাম না। দুই সাইডে দুই দারোয়ান খাড়া, দুই আজরাইল খাড়া, দুই শয়তান খাড়া, তারা আমরারে সহ আপনারা এক কানো করিয়া ফিসিরা। কিতা গো ভাই, আমি নয় রাইত কইয়া তুইলে আমি বাক্কা দূর অই যাইমু, নাস্তা অই গেছে নি? আব্বা, আমি তুমার লাগি নাস্তা রেডি করতাম, অখন আমার পাঁচফোড়নর বাটা অনো থইছে, অখন আইয়া পাই না, অখন তানরে আইয়া জিকাইছি, "ও ভাবি, পাঁচফোড়নর বাটা তুমি নিছো নি?" তাইন কইন, তাইন নিছইন না কইয়া আমারে গাইল আরম্ভ করছইন। দেও। আব্বা, আমি রানতাম পারছি না, আমার গ্যাস ফুরাই গেছে। ও, বুঝছি, তুমার গ্যাস শেষ অই গেছে, আর তুমার গো মাই মশলা দিবি নাই অই গেছে, নায় রে? আচ্ছা, ইখান না হয় বুঝলাম। তে ইনো অখন কিতা অইছে? কারবালার রণক্ষেত্র শুরু অই গেছে ইনো। কে মারা গেছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অখনো অইছইন না, হে কউক। অখনো অইছে না। তবে মরার সম্ভাবনা আছে। সম্ভাবনা আছে, 100%। এই অবস্থায় আমরা বাড়িত থাকা নিরাপদ নায়। আপনে যেহেতু আমরা দো ভাইরে আপনে পছন্দ করি বিয়া করাইছইন, আমরা যেহেতু বিয়ার পক্ষে আছলাম না, বিপক্ষে আছলাম, এর বাদেও আপনে আমরারে জোর জবস্তি করিয়া বিয়া করাইছইন, সেহেতু আপনে অখন সামাল দেউক্কা, আমরা দো ভাইয়ে একটু বাজার থাকি বিড়ি সিগারেট পান চা খাইয়া আই। কিতা কও গিট্টু? জি অয় ভাইসাব, আপনে যেখান কইবা, ওখানো শিরোধার্য গিট্টু। যাই গি আব্বা, দোয়া করবা আমরা দো ভাইর লাগি, আমরার যেন রাস্তাঘাটে যাইতে কুনু অসুবিধা না অয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বিয়াদবর বাইচ্চা। গিট্টু চলে আসো, ইতাত আমরা নাই রে বাবা। যাও রে বাবা, যাও। না, না, ইনো অইতো না। আমি আর কুনু বায় বারইয়া যাইতাম না। অখন অউ পুরানা কাপড় পিন্দিয়া যাইনি। আমি তারার লগে গিয়া বিড়ি, না, না, নাস্তা পানি খাইয়া আইমু, বাড়িত রান্নার দরকার নাই। দরকার নাই। বালা নি? বালা, বালা। তোর কিতা করবে? খালি কি করবে এটা? Sir, sir, sir. কিতা অবস্থা? রানি গেছি। তুই কোনদিন আইছস? আমি কাইল রাইতে আইছি বেটা ঢাকার থাকি। আছস নি বালা? খুব বালা আছি। তোর কিতা অবস্থা? ও, বন্ধু, বালা আছলাম না। অখন তোরে দেখিয়া পুরা চাঙ্গা অই গেছি। বালা অইছে। ইবায় কিতা দেখরে? আয়, আয়, আয়। ওই তো, ওই তো, ওই তো। ওই, তুই কিন্তু আমারে আড়াইতে পারতে না। আয়, দেখলি? না, না, ওই যে তুই উল্টা করিলিছস। ওকে, ওকে। এই। ইয়াল্লা রে। এই, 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 ইয়া। দেখছস নি? তুই অখনো আমারে আড়াইতে পারছস না, আগেও লাড়ছলে, হুন। তোমরা ঢাকা শহরো থাকিয়া ভেজাল জিনিস খাও, আমরা গ্রামো থাকি, বালা বালা শাক সবজি, পুষ্কুনির বড় মাছ, যা খাইরাম ফ্রেশ জিনিস খাইরাম। ইনশাআল্লাহ, অখনো শরীলো তাকত আছে। তুই তালি মুটা অইছস, পেট বানাইছস অইলে কুন্তা করতে পারতে না, হয়তো পয়সা অনে বানাইছস। শক্তি নাই, দেখছস নি, পাঞ্জা তারি গেলে। আস্তা জীবন তুই হারবে, জিততে পারতে নায়, বাঙ্গা জিতবো। তুইও বন্ধু অখান কইরে নি, ইখান ঠিক আছে, সবতাও ঠিক আছে। আর তুইও চাইলে নি ও ভাই, অয়, খালি অখানতাও বানাইছি বন্ধু। আচ্ছা যাই হোক, গেরামর অবস্থা কিতা? সকল ভালা আছইন নি? না বন্ধু, ই ঠিক আছে, গ্রামর সব ভালা আছে, কিন্তু এক বাড়িত সমস্যা। এক বাড়িত? কুন বাড়ি ইটা? তুইও তো জানোস না, বাদ বহুত দিন ঢাকাত আছলে তো কইতে পারতে না। ওই যে আমরার বন্ধু আক্কেল আলী আছে না নি? তার বাড়িত। তারা দুইও ভাইয়ে বিয়া করছে রে ভাই, গিট্টু আরে। দুই বউ আনছে, বউ নায় রে ভাই, কিতা কইতাম কো, কাম নাই তোরে কইয়ার না। আমরা ফুরু চাচা যে, বেটার অবস্থা একদম শেষ। কেনে বে? বউ ইগুন কিতা মিলিয়া খাইতে পারের নাই না কিতা? মিলিয়া খাইতে পারের নি কিতা কস? সিধা নাগামরিচ রে ভাই। এগু যদি নাগামরিচ অইতে, এগু দানু লঙ্কা। এগুর লগে আর এগুর মিল নাই। ই কিতা কস বে মুজাহিদ? বন্ধু আক্কেল আলী অত ভালা মানুষ, আর তার কপালো কিতা অলাখান একটা বউ জুটলো নি? আচ্ছা, বাদ দে তার কথা। ওই যে ফুরুত চাচা, বেটা তো একটা ভালা মানুষ। আমরারে কত মায়া করতা, তোর মনো আছে নি? ওই যে ঘি চমচম, অতা অতা কিনিয়া দিতা। অউ বেটার কপালো নি অলা একটা বউ জুটলো রে। ফুয়ার বউ অইতো ভালা, হউররে শান্তি দিতো। আমার মনো অয় বেটা মনো খুব যন্ত্রণাত আছইন। তুই কিতা কস? দূর রে ভাই, ইতা বাদ দে, ইতা দি তুই অন কিতা করতে? অউ যে একটা কথা কইলে বাদ দে, কিলা বাদ দিতাম? অউ যে ফুরুত চাচা, কত মায়া করতা আমরারে, তুই ভুলি গেছত নি? অউ যে তুই কইলে বাদ দিলাইতাম। হুন, আমার মনো অয় তুই আর আমি যাই অখন ফুরুত চাচার কাছে, গিয়া দেখি বিষয়টা কিতা, কুনু লাখান কুনু সমাধান করা যায় নি। না রে বা, ফুরুত চাচার কাছে যাইতে নি, বিষয়টা কিলা লাগে আসলে, আমার কাছে যাওয়াটা মনো অয় না। না বন্ধু মুজাহিদ, অউ যে তুই কইলে বাদ দে, হুন, বাদ দিলে অইতো না। যুদি আমরার পরামর্শ যুদি ফুরুত চাচার একটা উপকার অয়, আর তারা যুদি মিলমিশ অইযায়, তে কছেন ভালা লাগে না নি? আচ্ছা, অউ যে তুই পিছ গালা দিয়া দিয়া আটি আটি আইরে, হিবায় চাইছে, কিতা দেখরে? বুঝছি রে ভাই, তুমরা বড় বড় শহরো থাকো, তুমরার বুদ্ধি বেশি, অত বুদ্ধি আমরার নাই, গ্রামো থাকি। মাতিস না, কালকে রাত্রে গেছলাম গি গানো, অখন আম্মায় দৌড়াইয়া দিরা, অউ লুকাইয়ার, কই দেখি আম্মারে দেখা যায়, না দেখলে আগলে গিয়া বাড়িত হামাই যাইমু। তুই রে মুজাহিদ অখনো ভালা অইলে না, তুই বেটিরে অখনো সাতাইরে। এই, চাচিরে তুই সাতানি তো ছাড়তে না নি? এই, তুমরা শহরো থাকো, বড় বড় শহরো, বড় বড় উঁচা উঁচা বিল্ডিং দেখো, বড় গাড়ি দেখো, সুন্দরী মেয়েরা দেখো, তুমরা মনে বেদনা, কিন্তু আমরা গ্রামর যাত্রা গান, পালা গান, গাটু গান, এই যে এখানো বইয়া যে যাত্রা গান, এরপরে ওই যে উজায় যারে, ই জিনিসটার বন্ধু একবার তুই দেখোস, তোর মন অন্য করলে অইযিবো। অউ যে তুই কইলে, গ্রাম তো গ্রাম আমি দেখছি না নি বেটা, কত দেখলাম তুই আমি আক্কেল আলী মিলিয়া। চল, আচ্ছা। আচ্ছা হুন, অউটা বাদ দে। ফুরুত চাচার বাড়িত যাই, আগে বেটার লগে দেখা করিয়া, বাদে তুমরার বাড়িত গিয়া চাচির আতো কিছু খাইমু। কতদিনে চাচির আতো কুনু খানি খাই না। আচ্ছা, আচ্ছা। আয়, আচ্ছা, চল। ভালা লাগে আসলে, বহুত দিনে ধরে ভাই। ইতারে যেখানো আল্লায় মানুষ বানাইলা, ইতারে বানাইলা আস্তা শয়তান, শয়তান বানাইলে ভালা আছিল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি চাচা, আমি নয়ন। আসসালামু আলাইকুম। ভালা আছইন নি আপনে? ওয়ালাইকুম সালাম। ও বেটা বাজান, কুন দিন আইলা এবার ঢাকা তনে? জি চাচা, কালকে আইছে। কাইল রাইত নি? কালকে রাত্রে আইছে। মাশাআল্লাহ, মাশাআল্লাহ। ও বেটাইন, তুমরা যে আইলা অত খাওয়া দাওয়া করিয়া আইছো নি? জি না চাচা, সুজা আপনার বাড়িত আইছি। আইয়া কইলো, আপনার কথা জিকাইলাম, কইলাম ভালা আছইন, বুলে তে চল চাচারে আইও বাড়ি বায় যাই কি? জি না চাচা, এখন আর বাড়ি বায় যাইরাম না। আচ্ছা যাই হোক, আপনার শরীলখান ভালা আছে নি? আর শরীল ভালা বা, শরীল ভালা তে কিতা করতাম যদি মন ভালা থাকে না। মন ভালা নায়, মন ভালা নায় কেনে বা? আর মাইতো না রে বাবা, বড় শখ করিয়া দুইগু ফুয়ারে বিয়া করাইছলাম, বুঝছো নি? বিয়া করাইয়া রে বাবা, অখন নিজর মাথাত নিজে কুড়াল মারি দিছি। এমন এক বিপদ, সকাল অইলে মুরগির case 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 case, বিকাল অইলেও কেস কেস, খাইতায় কুন সময় আর বইতায় কুন সময়, কও চাই। বাড়ি বায় শান্তি না থাকলে জানো শান্তি মিলে নি, কও চাই। ই কিতা কইন চাচা? তে তো বুঝা যায় ঠিকউ আপনে পেরেশানির মাঝে আছইন। ও চাচা, গিট্টু ভাইও তো ভালা মানুষ, আক্কেল আলীও তো ভালা মানুষ, তারা কিতা তারার বউরে শাসন শাসন করে না নি? এই বেটা, তোরে তো আমি আগেও কইছি, তুই কেনে বারবার চাচারে জিকাইয়া ই শরম দিরে? না, না, শরমর কিতা রে বাবা, অউ এক মাত মাতলায় নি। তুমি তাইন আমার ফুয়াইন নায় নি? না, ইখান ঠিক আছে চাচা, কিন্তু তারপরেও ইটা তো পারিবারিক বিষয় না। আচ্ছা, হুন, চাচা, আমি এখান কথা কই আপনারে, যদি আপনে হুনইন। কইতায় নি? কইলাম, কইলাম। তে হুনো। বুঝছইন নি? ও বেটা, ইখানে কুনু কাম অইবো নি? 100 বার কাম অইবো, আপনে নিশ্চিত থাকউক্কা। খালি যেখান কইছি আপনে ইখান মানতে পারবা নি? ই কিতা কও, মানতাম পারতাম না কেনে। যদিও মানে কেউর লগে কেউর মিল নাই, নাই নি, তারপরেও যদি আমি ডাকতে যাই, তে আমার কথা আবার হুনইন। ও চাচা, তাইলে দেখিলাইন না কেনে তার কথা খান রাখিয়া। আমার মনে অয় কামে আইবো। আচ্ছা রে বাবা, আচ্ছা। তাই বাজার দি চা খাইলিমু গিয়া। আচ্ছা। চলো, চলো। আইও, আইও। দেখছো, আমি কইছি না। অত সময় ধরি উবাত, এখনো আয় না কেনে? রাগ নি উঠের। আগে আইতাম নায়, অপেক্ষা করতাম নায়। এত সময় ধরি অপেক্ষা করতাম? দরকার লাগলে আগে আনাইমু, আনিয়া পরে আমি আইমু। দেখবো অপেক্ষার কিতা হয়। কেন পিরিতি বাড়াইলা রে বন্ধু, ছাড়িয়া যাইবায় যদি। কার অপেক্ষা করো গো সুন্দরী? তুমারে কইতাম অইবো নি? না, আমারে আর কইয়া কিতা করতায়, আমারে আর কইয়া লাভ নাই, কারণ আমি অখন বুকিং অই গেছি, আরেকজন ই সিটো আইয়া বই গেছে। বওয়ার আগে অবশ্যই তুমারে আমি বউত বার কইছি বুঝাইয়া টুঝাইয়া, কিন্তু তুমি মানছো না, এই সময় ভাব লইছো। এখন আর আমার লগে ভাব লইয়া লাভ নাই, আমার কিন্তু সিট বুকিং। আমি তো জানি তুমার সিট বুকিং, তুমার কিতা খাইছলত কুনুদিন পরিবর্তন অইতো নায়? খাইছলত আর কিতা দেখলায়, বুঝছো নি? এটা কথা আছে নি, প্রেমিক জানে প্রেমের মূল্য, অন্য কেউ তা বুঝে না। হুনো, প্রেম যারা করছে, একমাত্র এরাউ প্রেমর মূল্য জানে। যারা প্রেম করছে না, এরা তো মূল্য জানার কথা নায়। হুনো, ইনো বাঙ্গার লাগি উবাইয়া বাট চাইরায়, ইখান আমি জানি। বাদ দেও, যেহেতু তুমারে এখনো মনে মনে বালা পাই, যুদি একটু খেজা মারো, তে সিট আরো খান দরকারে বাড়াইলিমু তুমার লাগি। মাই গো মাই, অত আশা নি মনো? দেখো চাইন, তুমার কোমর নি ঠিক আছে? হ্যাঁ? কোমরর কথা কইয়া শরম দিও না। কোমর কিন্তু অখন আমার ঠিক আছে। 14 মন ওজন অখন লইতো পারবো কোমরে। লইয়া মনো করো 3-4 কিলোমিটার আটতো পারবো। হেরান অইতো নায়। হি টেনশন তুমি করিও না। তুমি খালি কও রাজি নি? হুনো, বউত মানুষ দেখছি জীবনে, কিন্তু তুমার লাখান পিছলা মানুষ দেখছি না। পিছলা কইও না গো সুন্দরী, পিছলা কইলে তো মনো কষ্ট দিলাইবায়। সেই 1971 সাল থাকি, মানে যখন ক্লাস 3-ত পড়তাম আর তুমি ক্লাস 1-ও গিয়া পয়লা ভর্তি অইছলায়, হউ সময় থাকি তুমারে আমি বালা পাইতাম। একটু গুলমুল আছলায়, নাদুস নুদুস আছলায়, দেখিয়া বড় বালা লাগছিল। এর বাদে তুমারে কইতে কইতে হাই স্কুল পার করলাম, কলেজ পার করলাম, অখন বুড়ার কাতারো গিয়া যাই আর কি। এর বাদেও কইরাম, একটা বার রাজি অই যাও। হুনো, আক্কেল আলীয়ে যেহেতু তুমার পিছ লাগি গেছইন, তুমার যুদি অইন্য কুনু জাগাত বিয়া অয়, বিয়া অইয়া ধরো হি জামাই মরি যায়, অথবা মরলো না, নাতি নাতনি অইছইন, নাতি নাতনি অওয়ার পরে তো হারা মরবো না নি, মরার বাদেও তুমারে আক্কেল আলীয়ে একবার বিয়া করবা, ইখান তান মনর আশা। অখন তুমি যেছাতা কইতায় পারো, পিছলাও কইতায় পারো, পাগলও কইতায় পারো। অইছে, আর না, প্রেম করবার সময় করছিলাম না, অখন তুমি বুড়া অই গেছো, বিয়াও করিলিছো, অখন ভাবলায় কেমন লাখান, তুমার লগে আমি প্রেম করমু? ও একটা কথা কইলায় নি, হুনো, তুমার গানে গানে একটা জিনিস বুঝাই। প্রেমে চায় না সোনা দানা, প্রেমিক চায় না ফুল বিছানা গো, সখী গো। বুঝছো নি? প্রেমে ইতা কুন্তাও চায় না, জুয়ান বুড়া যুদি মনে মন মিলি যায়, তাইলে ইতা জুয়ান বুড়া দাঁত ধারেও না প্রেমে, বুঝছো নি? হুনো, জীবনে বউত পিছলা দেখছি, তুমার লাখান রে সোনা অত বেতাছির বেহায়া পিছলা আমি দেখছি না। তো কিতা করতায় অখন? কুন্তা কইয়া যাও। কিতা কইতাম আর তুমারে? তুমারে কওয়ার মতন কিচ্ছু আছে নি, কইতাম? কও, যেখান অত সময় কইলাম, এখান উত্তর দিয়া যাও। উত্তর দেওয়ার কিচ্ছু নাই, যে পথে আইছো অউ পথে যাওগি, আমারে যাইতে দেও। এই, এই, ছাড়িয়া যাইও না বন্ধু রে, তুমি আমার পাশে থাকো, যাইও না গো দূরে। দূরে গেলে পরাণ আমার ছটফট ছটফট করে রে। দূর পিছলা। ও প্রাণনা। এ সুইটি। জি। আমি যাইরাম গি, তুমার কুন্তা লাগবো নি? অনো উবাও, আমি আইদন। জুইছে, তুমি বাজারো যাইরায় গি অখন? অয়, অয়। আমার যে জানে টানের গরুর কলিজা খাইতাম, লাল টকটকা দেখিয়া 1.5 কেজি গরুর কলিজা আইনো, বুঝছো নি? গরুর কলিজা? ইয়ো, মেহমান উমান আইবো না কিতা? মেহমান আইতো কিতা? আমার জানে অখন লাল টকটকা দেখিয়া গরুর কলিজা খাইতাম, তুমি আমার লাগি আনবায়। আরেক কাজ করো, বাজারো বড় মাছ উছ পাইবায় নি? অয়, মাছ পাইমু। তে দুইটা বড় মাছ আইনো চাইন, বড় বড় দেখিয়া আইনো। আচ্ছা, হুনো তে, তুমি কিতা দুম্বার মাংস উংস খাইছো নি? না, দুম্বার মাংস খাইছি না, তবে সৌদি গেলে খাইলাম অনে। অবশ্য সৌদি আমি যাইতাম আছলাম, কিন্তু তুমারে ফালাইয়া আমি সৌদি যাইমু কিলা, হেরলাগি গেছি না আর কি। অইখান তো বুঝরাম, আমারে ছাড়া থাকতায় পারতায় নায়। অয়, অয়, তুমার লাগি আমার একটা মায়া আছে না। আচ্ছা, তে যাও, আর রাজমহলো দেখো চাইন বগুড়ার দই পাও নি, এমনে দেশি দই উই আমি ইতা খাইতাম নায়, বুঝছো নি? বুঝছি, হ্যালো, বুঝছি। কিতা গো, তুমি এখনো আও না কেনে? এরে, তুমি বাজারো নি? এক কাম করো, হুনছি না নি আজকে বাজারো বুলে হরিণর মাংস উঠছে। আমার লাগি 5 কেজি হরিণর মাংস আনিও, আমার যে জানে কর। আচ্ছা, তাড়াতাড়ি আইও, হি? অয়, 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 কষাইয়া রানমু, তাড়াতাড়ি আইও। আচ্ছা, তে রাখি, হি? আচ্ছা, ভাবি, হি? তোমার কুনতা লাগবো নি? না ভাই, আমার কিচ্ছু লাগতো না। অনো তোমার ভাইরে ফোন দিয়া কইয়া দিলাম, হরিণর মাংস আনবার লাগি। তোমার কিচ্ছু আনা লাগতো নায়। আচ্ছা, এরে, আমি যাইগি। আচ্ছা, যাও। আচ্ছা। যাওগি, যাও। আচ্ছা। আর দই আইন্না, আর গরুর কলিজা আইন্না মনো করি। আচ্ছা। মাছ পাইলে আইন্না। আচ্ছা। কি বেটি? ছিস, নাপিত দেখলে কুনি নখ যে বাড়ে, ইখান হাছা কথা। এই বেটি, এই, তোরে দেখি কার আবার কুনি নখ বাড়ি গেছে? হকরানির ঘরো হকরানি দিয়া কই আবলা, তাই আমারে কিতা কই দিল? এই, তুই কারে হকরানি কস, কারে হকরানি? আমি অইছি গিয়া কোটিপতির ফুড়ি, তুই অইছস গিয়া হকরানি। ওই, ওই, গাঁওর মাইনষে ভালা করি দেখরা আর হুনরা, কে হকরানি আর কে কোটিপতি। অতার লাগি যেতা খাইছে না, খালি প্রতিদিন অতা নিও, হতা নিও, আমার অতা জানে স্যার, হতা জানে স্যার। আমার জানে স্যার, আমার জামাইয়ে আইন্না খাওয়ার। দেখছি, তুমি কি জাতর কোটিপতি, গাঁওত মাইনষে মাতরা। আমি কইয়া হারলেও তারপরে তার মনো অই যায়, অতা খাইবার কথা, হতা খাইবার কথা। আমি কুনু রকম মুখ থাকি বার করতে দেরি অয় না। এই, আমি কুনদিন তোর দেখাদেখি কইছি গো? আমি অখন আমার জামাইরে কইরাম, আমার জানে কর গরুর কলিজা খাইতাম, দই খাইতাম, মাছ খাইতাম। তুই ইটা কইরা, "হ্যালো, আমার লাগি হরিণর মাংস আইন্নো।" এই, এই, মুখ সামলাইয়া মাত কইছি। আমি কিন্তু তোর বড়। কিতা মাতস হুশে মাতিস। আর যদি উল্টা পাল্টা মাতস না নি, মাথার চুল কিন্তু এক গেছা মাথাত রইতো নায়। সব আতো আনলিমু ছিড়িয়া। ও সোনার মাই গো, এই তুই কিতা কইলে গো? তুই আমার মাথার চুল ছিড়ি লইতে? আয় বে চুল ছিড়, দেখতাম কিগে কিগুর চুল ছিড়ে। তুই আর তোর মাথার চুল এক গেছাও থাকতো নায়। কিতা কইলে? আমি বড়, তাই আমার মাথার চুল ছিড়লায়। আজকে তাই না আউক্কা বাড়িত। দেখমু নে, তার ছোট ভাইর বউরে কিলান বাড়িত রাখইন। হয় তাইরে রাখতো, নাইলে আমারে বাড়িত থাকি বার করি দিলাইতাম। আজকে আমার আউক্কা কি তাই। হুয়া গিয়া আইছইন গো? আজকে জামাই আউক্কা। ফাদ্দায় না তো আমার লগে, জামাইর লগে লাগি যাইবায়। মানষর লগে মিলতা আইছইন নি, খাইতা আইছইন নি। লাগি যাইরা জামাইর লগে মাইর করতায়। আমার তো আর কিচ্ছু কইতায় পারে না। কি হুয়া গিয়া আইছইন গো? তানর কথায় আমার, তানর জামাইয়ে আমারে বিদায় করি দিলে। খালি আমার জামাই যেন বেটিয়া, তার লাগি কিচ্ছু মাততো পারে না। আমি আছি না নি, আমি এক চুপ দিলাইমু নি। ইয়াল্লা, দেখছো নি? দেখছো নি? ও, তারও হয়। কলদিন থাকি যে উঠি আইছে, অতার লাগি নিজর ঘরর দুয়ার থাকতে থাকতে আমার ঘরর দুয়ার আইয়া মাইর করতে। এই কলদিন থাকি আইতাম কিতা গো? এই কলদিন থাকি আইতাম কিতা গো? তুই যে নিজে বেজনি ইখান বুঝস না নি? আইছে আমারে হিকাইতো। বাদ দিয়া বেটি। ও আব্বা, কিতার লাগি রে ভাই, বিয়ান তুবালা ঘুম থাকি ডাকিয়া তুলছো, কও চাই, হে? ঘুমে চোখ ঠিক মতো মেলতাম পাররাম না। কিতা স্বপন দেখছো, ইখান তো পরে কইলে অইলো অনে বা। ই বিয়ান তুবালা কওয়ার কিতা দরকার, হে? আর কইতায় তে কইলিতায়, ডাকাইয়া আনি আমরারে বওয়াইয়া রাখিচ্ছ কেনে? এই, কইতায় তে নি। ও আব্বা, পরে কইবা নে রে বা, আমি আর একটু ঘুমাই। দিমু তোর যেতা বানাবো। বিয়াদবর বিয়াদব কিয়া ডর? ও, পারলে তারে মারি দেও চাইর পাঁচটা। আর যদি দৌড়া লাগে তে আমি বিকালে দৌড়িলিমু আব্বা, অখন পারতাম নায়। না, না, ঠিক আছে। সকাল তো অখন অইছে, বিয়ান অখন অইছে, মানষে উঠে ফজরর আগে উঠিয়া গিয়া নামাজ পড়িয়া, বালা বুরা খাইয়া বাদে বাড়ি গিয়া যায়। আর তার তানোর বেশ 10টা বাজি যায়, অখনো বেশি বিয়ান রইছে। ও আব্বা। কোনটা দি মারো আমারে, মারো, আব্বা মারি কোনটা? পারে না। কইলাও। কবিরা গুনা অইবো রে বা। অখন কিতা কইতায় কইলাও। কিতা কইতাম? কাইল রাইত একটা স্বপন দেখছি, কুয়াব। ও কুয়াবটা কিতা দেখছো, কিতা কইলাও রে বা? আমি যাইতে, আইজ ঘুমাই গেছলাম আগুয়া, 10টার সময় ঘুমাই গেছি রাইত। হেশে রে বাবা, স্বপনর মাঝে দেখি নানি যে আমি ঘুমর মাঝে আছি। আস্তা মারি আমার পেটর মাঝে এমন মুড়া মারছে তাইটি। বাদে উঠিয়া গেছি গিয়া, ও কই ঘরর মাঝে গিয়া ডাকতাম নি, বাথরুম খুলা লাগি, গেছলাম গিয়া কি বন্ধে দি। মানে কল্পনা থাকি স্বপনও দেখলাম। পরে দেখি নানি আস্তা মারি এক দানবর লাখানে বেটা আইতে রে বাবা। সাদা পাঞ্জাবি, সাদা লুঙ্গি আর সাদা দাড়ি। অত বড় রে বাবা, আমিও লাচাইয়া দেখলাম। পরে দেখি বেটা যে সময় গিয়া খাড়া অইছে নানি, গাছে নানি আল্লাহ আল্লাহ করে, আল্লাহ আল্লাহ করে। আমি এসে ডরাই গেছি, বেটায় কইরা, "এই ফুরুতালি, তুমি ডরাইও নায়, আমি তুমার 14 পুরুষর আগর পুরুষ অকলরে বর দিছি, বর।" আব্বা, খুব বালা স্বপন দেখছো, ওই, খুব বালা স্বপন দেখছো। কিন্তু আব্বা, what do mean বর? বর কাহাকে বলে বা? ভাইসাব, আরো অই গেছে রে বা। বর চিনো না নি? দামানরে বর কয়, শুদ্ধ ভাষায় বর কয়, বর। জানে কিতা করে, বুঝছস নি? আমি কই না বেটা, আরোটা কই না। বর কিতা রে? বর মানে অইছে কিতা জানোস নি? বর মানে অইছে অউ যে দৈত্য বা কুনু জিন বা কেউ, অউ যেমন পীর টির আছইন নি, পীর সাব টির সাব, তারার হান্দাত বালা কুন্তা করিয়ালে, তাইন তাইন বর দেইন। এই বর অইছে কিতা জানো নি? অইতো পারে ইচ্ছা পূরণর কুনু জিনিস, অইতো পারে জাদুর লাঠি, অইতো পারে জাদুর কুনু একটা জিনিস আর কি, যেটা দি মনো করো তুমার কামে লাগে আর কি, বুঝো না কেনে? বুঝছি, ও আব্বা। তে যাই গিয়া ঘুমাই যাই। কই যিতায় গি রে? অনো বও, অনো বও, বও। তারপরে এই এখন ঘুম ছুটাইলিমু। ও, যাগো কইছি, আমি মাতরাম গুরুত্বপূর্ণ মাত। কও, আর কুন্তা আছে নি গেলা? কইরাম, আমার তো বয়স অইগেছে না নি, আইজ মরমু কি কাইল মরমু। বয়স অইছে নি বাবা? আচ্ছা, আমি কিতা বাতাসে বুড়া অইযাম না, আমি বুঝলাম না। আচ্ছা রে বা, ইতা মাত বাদ দেও, বাদে কিতা অখানতা কইলাও। কাইল অইছে কি, অউ যে বর দিবা না নি, বর একমাত্র হে পাইবো যে বালা কাম করবো, বালা ব্যবহার দেখাইবো, মানুষর লগে বালা চলাফিরা করবো, যে বেশি বালা বালা কাম করবো, বালা চলাফিরা করবো, মায়া মহব্বত বেশি দেখাইবো না নি, তাইন কইছইন তারে দিবা ইখান। অখন আমারে তো ইখান দিতা না, কারণ আমার তো বয়স অইগেছে, আমি বড় আশা করছিলাম যদি আমারে দিলাইতো আর কি। ওই। আব্বা, তাইন যে কইছইন, অউ যার উপরে বর দিবা, আমরার ঘরর মানষর ভিতরে নি? ওরে বাবা, আমি কিতা কইরাম, যত সময় ঘুমর মাঝে কইছি, আমার যে 14 পুরুষটা নি, যেমন তুমার ফইন দাদার ফইন দাদার দাদা, হেরা পাইতা আর কি। অখন তো কলিযুগ না নি, কলিযুগো কেউরে দিরা না, অউ আমারে আইয়া কইরা, ইটা তুমার বংশ পরম্পরা পাইয়া আইরা, ইটা তুমি তাইন পাইতায় নিয়ম। অখন তুমার তো বয়স অইগেছে রে বাবা, তুমার দেওয়া যাইতো না, অখন তুমার যে চাইরজন আছইন, ই চাইরজন তনে যার বেশি ব্যবহার ভালা অইবো, তারে দিবা। ও আব্বা। এই, তুই পরে মাত, তুই ছোট। তুই ঘুমা। এই, তোর নু ঘুমে ধরছে, তুই আর একটু ঘুমা। না, আমার ঘুম শেষ বা। আব্বা। কইরাম, আমি কিন্তু তুমার বড় ফুয়া এবং খুব বালা ফুয়া। আমার মতো ভদ্র ফুয়াইন ই গাঁওর মাঝে একটাও নাই। তুমি হাই স্কুলো গিয়া, প্রাইমারি স্কুলো গিয়া আমার সম্বন্ধে খবর লইতায় পারো। তুমার অউ রে, অউ জিন বাবা অকলরে কইও আমার প্রাইমারি স্কুলো গিয়া খবর লইতা। অইতো না, আমি মাতিছিলাম। ও আব্বা, আমি তো, তুমি জানো, আমি খুব বালা। দেখছো নি, আমারে বউয়ে কততা কয়, তার বাদে আমি মাতি না, দেখছো না নি? কাম অইতো না রে ফুত, আমি কইছিলাম। হ্যাঁ? কাম অইতো না তো, আমারে কইরা কিতা জানো নি? কিতা? আব্বা, কিতা করলে কাম খান অইবো, অখানতা কও আমরারে। আমারে কইছইন, অইছে, আর দরদ দেখাইন লাগতো নায়। আমারে, আয় রে, কইছি দরদ দেখাইন লাগতো না বেটা, আমি ইমোশনাল আছি বে, ও। আচ্ছা, কইলাও, ইমোশনাল হিট করলাম না, আব্বা, কইলাও। ঘুম ভাঙ্গি। আমি মাতাইছিলাম না নি, আমারে কইরা, ইখান আপনার ফুয়াইন্তে পাইতা নায়। তে? কারণ আমি করবো, আমি পাইবো না নি, আব্বা? আমি তো মনে হয় অখন দিতই তো নায়। আমি এক সপ্তাহ টাইম লইছি, খুব কষ্ট করি। আমি তো পাওয়া পড়ি গেছি, গিয়া কইছি, ও, না, না, মানে অন্য আর কি। কইছি, আমি পাওয়া পড়িয়া কইছি, কিতা জানো নি? হ্যাঁ। যাইও না রে বাবা, আমারে একটা সপ্তাহ সময় দে, 15 দিন সময় দে, বাদে আমারে 7 দিনর সময় দিছে। ওই তো সময় দিয়া গেছইন নি? দিছইন, দিছইন। আচ্ছা আব্বা, কিতা করতায়? বর লইতায় নি? অবশ্যই, আমি বড় ফুয়ার বউ, বরটা আমার দরকার। তাইলে যেলা যেলা কইন, ওলা ওলা খালি একটা সপ্তাহ চলো। বরটা লওয়ার পরে আবার আগর লাখান অইযিবো, কুনু সমস্যা নাই, ঠিক আছে? কইরা তো তুমি। আয়, আয়। আচ্ছা, ঠিক আছে, আমি রাজি। নতে, তুমি লইতায় নি বর? ইয়াল্লা, আব্বা এমনেউ আমারে কইন আমি ফুলর কলির লাখানি মানুষ, আব্বায় আমারেউ বর দিবা। তুমি একটা বালা হালতে বাপর লগে আচ্ছা, মাতো। আমি বালা হালতে মাতমু নে। অখন আব্বায় যেলা কইন, ওলা নু চলতে অইবো। তুমি তা আমারে হিকাইয়া দেওয়া লাগতো না, আমি এমনেউ বালা হালতে চলমু। চলবায় নি? পরে আরবার। আচ্ছা। আব্বা। কিতা অইছে? এই হেম্বা হেম্বা কররায়? কইরাম না নি। তাইন কিন্তু প্রস্তুত, রেডি বর নেওয়ার লাগিয়া। আব্বা, আপনার ছোট বউ, মানে, সুইটিও প্রস্তুত বর নেওয়ার লাগিয়া। জি অয়। তে রে বাবা, মা তো প্রস্তুত আছে, আমার খান আমি কইছি, অখন কে খেলাইবা, তুমি তাইন বুঝা, আমি যাইতাম কি? আমি মনে করো আইজকু তনে জজ না, আমি রেফারি। আল্লাহ হাফিজ। রেফারি। ইয়া। করো, করো। আও, তাড়াতাড়ি আও। এগুলা চলতে হবে, বলো, তোমার বুঝে নি। আমার ভিতর বাহিরে অন্তরে অন্তরে আছো তুমি হৃদয় জুড়ে। কিতা রে? এই, ফাল্টু নয়ন, তুই নু ঢাকাত আছলে, আইলে কুনদিন? একটুও পরিবর্তন অইছে না। আইছি, কালকে রাতে আইছি। ফিসলা কস কেনে, হ্যাঁ? আমি ফিসলা নি, একটু রোমান্টিক মানুষ, একটু রোমান্টিক ভাবে চলাফিরা করি। এই, ইগুরে ফিসলা কয় না, রোমান্টিক কয়, রোমান্টিক। অখনো ব্যবহার হিক। দেখছস নি? তুই না আসলে বড় শহরো রোমান্টিক কয়। এ, এড়াইস না, এড়াইস না। বড় শহর কুনখান? ঢাকা। ঢাকাত নি? ইখান বড় শহর নায় রে মনা, যন্ত্রণার শহর। সিলেট শহরর মতো আরাম শহর দুনিয়াত আর কুনানো পাইতায়? ইখান ঠিক কইছে, ইখান ঠিক কইছে। সবতার মাঝে একটা কথা রাইট। ইখান ঠিকউ কইছে। আসলে ঢাকাত মানে এত যন্ত্রণা, খাইতে সমস্যা, ঘুমাইতে সমস্যা, আর পানির তো আরো বেশি সমস্যা। একবার সঠিক কথা কইছে। আচ্ছা, আক্কেল আলী, তুই আমারে এখান কথা ক চাই। তুই তো হুরু থাকতে বড় ভদ্র আছলে, নম্র আছলে, অখন অত পিছল অইলে কেনে? বড় সুন্দর একটা প্রশ্ন করছত, উত্তরটা লইলা। তোর মনো আছে নি, আমরা যখন হুরু আছলাম, স্কুলো যাইতাম, vitamin A tablet করি একটা ট্যাবলেট আছিল নে, প্লাস্টিকর লাখান লাগতো, খাইতে বড় মজা লাগতো, চিবাই চিবাই খাইতাম। তখন তো খাইছি রে মনা, কুন্তা বুঝছি না। এখন বুঝরাম ইগুর ঠেলা। অউ হগুর কথা যখন মনো অয়, বুঝছত নি? আর বড় অইয়া কিছু ভিটামিন ডিও খাইছি। এ আর ডি একলগে যখন ভিতরে কুল্লানি মারে, তখন আমার ফিসলামিটা একটু বাড়ে কিঞ্চিত। তবে আমি ইটারে ফিসলামি মনো করি না, রোমান্টিকতা মনো করি। গ্রেট বন্ধু, তোর কথার কিন্তু যুক্তি আছে। তোর কিন্তু যে সময় গিয়া মিলি যায়, তোর গিয়া গুড়া কৃমি না অইয়া রোমান্টিকর মতো কাম করে। আচ্ছা বাদ দে, তোর ঘরো বেজাল কিতা রে? তুমরা বলে দুইও বউয়ে বলে মিলিয়া খাইতে পারইন না। এই মৎস্য, তুকু মৎস্য নায়, বৎস। আমার ঘরর খবর তোরে কে কইলো রে? তুই তো হউ থাকস হউ যন্ত্রণার শহর, ঢাকা শহর। তুই গাঁওত আইয়াউ আমার পরিবারর খবর কেমনে লইলে? ইখান তো হাছা কথা নায়, ইখান মিছা। হুন, আমরার ঘরর বউয়াইন খুব শান্ত শিষ্ট, আমার থাকি আরো ভদ্র। দুইজনে আস্তা দিন মিলিয়া গফ করইন, একজনে আরোজনর উকইন বাছিয়া দেইন, অলা মিল মহব্বত একজনে আরোজনর লগে। তবে এই কথা যেহেতু তোর কানো আইছে, নিশ্চয়ই নিশ্চয়ই হে ছাড়া আর কেউ কইছে না। তার কাম অইলো, বুঝছত নি, গাঁওর অউ মাথার কথা হউ মাথাত নেওয়া, আর হউ মাথার কথা অউ মাথাত আনা। এই, তুই কইছত? আল্লাহর কসম। বালায় বালায় স্বীকার করিলা, নাইলে খুলিলিমু, আর খুললে কতখান দৌড়িবে, ইখান তো জানোস। রুবির বাড়ি পর্যন্ত যাইবে, ইখান মনো রাখিস। বন্ধু, ওই যে আমার ইমোশনে হিট দিয়া কথা কর। আসলে আমি ইখান কইছি না। আমি তোরে কইছি নি? না, vitamin A R D একখান অই গেছে। ঠিক আছে বন্ধু, রোমান্টিকর সময় দেখছো নি কিতা ডায়লগ আয়, খুলার কুনু দরকার নাই। যদি হাছাও তারা মিলিয়া খাইলিতে পারে, তে তো আলহামদুলিল্লাহ। ওইগু তো খুশির কথা। অয়, অয়, আর হে কইছে না। ঠিক আছে। তুমরা দুগিয়ে আমার মিজাজ খারাপ অইছে, বুঝছত নি? রোমান্টিকতার যে ভান্ডার আছিল, ইগু শেষ অই গেছে। অখন ভিতরে সাসপেন্সে কাম করের, বুঝছত নি? কুন সময় আত পাও লড়বো, তুমরার নাক মুখর বালতি উল্টি ছুটাইলিমু। যাওগি, যাওগি। অয়, তে বুঝছি আমি। এখন তুই বন্ধু বাসাত যা, আর আমি তোরে হাইঞ্জা বাদে একবার আইমুনে বাড়িত। কিতা লাগি, কিতা লাগি? একলা আইমু, মাত আছে। যা, যাইগি। পিছলা। এরে, আন্দর পিছলা লাগি। বাঙ্গা। মনো রাখিস, এমন জাগাত পেচ লাগাইমু, ছুটাইতে পারবে। আচ্ছা, আচ্ছা, ও সময় সময় আইলে আইমুনে। তোর দুর্বল জাগা কুনান ইখান আমি জানি রে বাঙ্গা। তোর অনো ধরিয়া যদি টান দেই, তুই এমনে সুরসুর, সুরসুর করি আমার পাও আইয়া পড়বে। খাড়া, আজকে রাইতটা কইতে। ও বড় বউ, বৌমা কই গো? ও বড় বৌমা। ইয়াল্লা আব্বা, কই যাও? বাজারো যাইরাম গো মাই, বারইয়া। ই রইদর মাঝে তুমি যাইতায় কিলাখানি বারইয়া? না বেটি, পারমু। ইতা রইদ আর কুন্তাও না। এর তলে কত রইদ গাত লাগাইছি, চামড়া এমনে জ্বলছে নি গো মাই, ইতা রইদ খাইয়াও জ্বলছে। আব্বা, তে বাজারো যাইবার আগে আইজ জো করছিলাম আমি, গরুর কইলজা ভুনছিলাম আর চাউলর গুড়ি দিয়া রুটি বানাইছি, খাইয়া গেলে ভালা অয় না নি? পেটো তো ভুক নাই গো। আব্বা, বারোইয়া যিরা গি নি? অয় গো মাই। আপনার লাগি আমি পায়েস আনছি। আপনার ফুয়ায় খাইয়া বারোইয়া গেছইন গি। আপনার লাগি রাখছি, আপনে খাইয়া বারোইন। ও ছোট, তুইও খাইলিবে, তোর লাগিও রাখছি, আর ছোট ভাইর লাগিও রাখছি। পেটো ভুক অবশ্যই আছিল আর কি, তো ঘটনা অইছে, ছোট বৌমায় গরুর কলিজা ভুনছে, অউ কিতা দি, চাউলর গুড়ি দি রুটি বানাইছে। তুমি পায়েস বানাইছো, তুমি তো ঠিক করো, আমি কার ঘরো গিয়া খাইতাম। ও আব্বা, ইতা কিতা কও তুমি? আমি এত কষ্ট করি গরুর কলিজা ভুনছি আর রুটি করছি, তুমি আমার ঘরোউ খাইবায়। ও ছোট, ইতা কিতা মাতস তুই? তোর ঘর আর আমার ঘর, ইতা আবার কি জাত মাত? দুইও ঘরউ তো সমান। আমি তোরে হিনকু কত করিয়া বুঝাইলাম যে তোর ঘরো রান্দা বাড়া লাগতো নায়, আমার ঘরো রানমু, তুই আর ছোট ভাই আমরার ঘরো আইয়া খাইবে। অয়, অয়, ও ছোট বউ, বড় বউয়ে তো ঠিকউ কইছইন। এই, আলাদা আলাদা রান্দার দরকার কিতা? আমরার তো ইনো ফ্যামিলি 10টা না, 15টা না, আমরা তো মানুষ মাত্র পাঁচজন। এক ঘরো রান্ধো না কেনে, কিতা গো মাই? আমি তো কইছি আব্বা তাইরে। বুঝছি আব্বা। ভাবি, আমি তো তুমারেও কইছি, তুমি বড়, আমি রানমুনে, তুমরা আমার গেছেউ খাইতায়। ইখানো আবার তুমি কষ্ট করতায় কেনে? আব্বা, আর অখন যখন আমি রান্দিলাইছি, তে তুমি আইও, খাইলাও আইয়া। না, না, ইলা না, ইলা কিলা অইবো, এক কাম করো। অউ, আমি নাইলে ডাইনিং টেবুলো গিয়া বই, আর তুমি কিতা রাইতো লইয়া আও, আর আমার বড় বৌমায় দেউক, আমরা তিনো বাপ-ফুড়ি মিলিয়া এখানো খাইলিমু নে, নায় নি? ঠিক কথা কইছো আব্বা। এ, ছোট, তুই গিয়া লইয়া আয়, আমি আব্বারে লইয়া যাইরাম। আচ্ছা, তে তুমি আব্বারে লইয়া যাও, আমি লইয়া আইরাম। আইও। কিতাতে? আধা ঘন্টা থাকি আইয়া খাড়াই থাকছি। কিচ্ছু কইবায় না, যাইতামগি? তুমার অউ এক অভ্যাস, আইলাম আর যাইতামগি, আইলাম আর যাইতাম। আমি আছি আমার জ্বালাত, আর তুমি খালি খাড়াই রইছি, খাড়াই রইছি। একটু উবাও না, ইনো উবাইলে কেউ তুমারে মারে নি? তুমি আমার কান্দাত উবাইলে আমার বালা লাগে। বাড়ি থাকি আইছো অনো উবাইবার লাগি নি, রাস্তাত উবাইবার লাগি নি? মানুষ দেখরায় না? আরে বাবা, তুমি আমার কথাখান বুঝো না কেনে? আমি বড় টেনশনো আছি, বুঝছো নি? রাত্রির দিন কুনুখানো যাইগি, তে আম্মার গাইলে সকালে গিয়া ঘরো উঠতাম পারি না। খুব বিপদো আছি। তুমি কান্দাত তাইলে আমারে একটা বুদ্ধি দিবা, আমি কিতা করতাম? কিতা? আমি তুমারে বুদ্ধি দিতাম? আমারে সাফ সুফা কইরা দেও, আমারে বিয়া করবায় না করতায় নায়। আর না আমার বাপরে কইমু, কুনুখানো দেখিয়া লইতা বিয়া। আরে বাবা, আমি তো তুমার সব কথা বুঝছি, কিন্তু সমস্যা অইছে কিতা জানো নি? আমি আইজকেউ মাতিলাম, মানে, এদিন বাড়িখানো যাইতাম পারতাম। আমার আম্মায় যখন আমারে কুদানি মারইন, তখন আমার শরীল অলা তরতরাইয়া কাঁপে। সবচেয়ে বেশি ভয় পাই আমি আমার আম্মারে। বনর বাঘরে ইলা ভয় পাই না। যদি আমি আম্মার লগে মাততাম পারতাম, তে তুমার মাথা দি মারি না। তুমি আমারে দুইটা দিনর সময় দেও, দেখবায় আমি ঠিক করিলিছি। আর আমি সময় ময় তুমারে দিতাম পারতাম নায়। আমার বাপর গেছে কত সম্বন্ধ আর, খালি তুমার মুখেদি চাইয়া আমি না করতাম। অখন আমি কইমু আমারে জিনো মনে অয় লইতা। আর তুমার অপেক্ষা করতাম পারতাম না। অউ এক সমস্যা, বুঝছো নি? সুন্দরী ফুরিন্তর লগে প্রেম করলেও সমস্যা। আমরার অউ সম্বন্ধ আর, অউ সম্বন্ধ আর। অতদিন কইলা না, অখন কওছাইন, আর কতদিন তুমার লাগি বার চাইতাম? ও, বুঝছি। তুমার এখান না এখান অজুহাত থাকে, হের লাগি। বুঝছি, তুমি অখন আমার লগে রাগ করার সুযোগে করিলায়, কিন্তু যদি আমার আম্মা কিতা করতাম, আসলে আম্মার মা তো কুন্তা কইতাম না, কিন্তু বিশ্বাস করো, অউ যে মাতিয়ার না নি, আম্মার মাত মাতে, ওই তো, ওই তো আমার শরীলর রুম, আমি অউ লাগাবি, ওরে, ওরে। আচ্ছা, হুনো, তুমি যেবলা অমলাখান কাঁপো, তুমার মায়ে বিয়া করতা না তুমি বিয়া করতায়? তুমি তো বিয়া করতায়, তুমি যদি সাহস করি তুমার মারে কইতা পারো না, তে কের লাগি কওছাইন? তে আমারে একবারে না কইরা দেও, বলে আমি পারতাম না। তুমি আমি আমার বাপর কথা মতন যেখানো জানো অখানো বিয়া করিমু। তুমার আশা আর করতাম নায় আমি। এরে, দুইটা দিন সময় আমারে দেও। তুমি আমার লগে না থাকো, দেখবায় না, তুমি থাকলে আমি সাহস পাইমু। আজকে গিয়া মাতমু আম্মার লগে। ইতা কত দেখছি তুমার সাহস। কই গেল বা? তাই তো লান পাই, আমি তুকাইরাম। বুঝছি তো তুমার কথা রে, একটা বার। কিতা? সময় আর কি, একটা দিনর সময় যদি তুমি আমারে দেও, দেখবায়, আমি আমার আম্মার লগে মাতিয়া তুমারে। অউ লাস্ট সুযোগ, আর আমি একদিনও পারতাম না। আমার বিশ্বাস আছে তুমার প্রতি, বুঝছো নি? আমি জানি তুমি সুযোগ দিবায়। আমি অখন যাইরামগি, আব্বায় অপেক্ষা করবো আমার লাগি, আমি আনা কই অমনে আইছি তুমার লগে দেখা করা। আচ্ছা, তে যাও, কেউ দেখছে না। অউ লাস্ট। আচ্ছা, খুশি অইছি। ওই একদিন রে, একদিন সময় দিলে দেখবায় আমি যখন কিতা রে মুজাহিদ? নায় নি? তুই অনো, আমি তোরে বাড়িত গিয়া তুকাইলাম, গাঙ্গর পাড়ো গিয়া তুকাইলাম, আস্তা গ্রাম তুকাইলাম, তুকাই পাইলাম না। তুই অনো ভাইয়া, হুন, আমার আজকে যাওয়াও লাগে ইমার্জেন্সি ঢাকাত, আমি রেডি অইয়া আইছি। আমি তোর লগে দেখা করার লাগি অখানো আইছি। ই কিতা কস বন্ধু? আইলে এক সপ্তাহ আগে, আর এক সপ্তাহ অইলো না, আর কেন যাই রে, আমি তো বড় পেরেশানির মাঝে, বুঝছস নি? আম্মা একজনরে লইয়া বড় মুসিবতে আছি, বুঝছস নি? বাড়াইয়া যাইবারও দিন না, গেলেও গালিয়াইন, কুদাইন। চাচির লগে এটুকু মাত অইছে আমার, আর চাচির নাম্বার আমি নিছি। ঢাকাত গেলে আমি অমনে ফোন দিমুনে, তুই চিন্তা করিস না, সবটা ঠিক অইবো। আর মা বুঝোস না নি, মার তো এমনে চিন্তা থাকে ভাই, চিন্তা লইয়া। ওই রে ভাই, ইখান ঠিক কইছস, মার মায়া তো। তে আর এক কাম কর, ইয়ো, আইও, আমরা করে যাইবেন। বাজারো গাড়ি, আমি গাড়ি তো ইয়াও না আইছি। ও, বাড়ি দিতাম আলাম যদি। বাড়িত পরে যাইবে বেটা, আমার একবারে আইতে হয়নি। একবারে আইতাম নি তোরে। আচ্ছা, তে যাই আর কি। আচ্ছা, চল। আব্বা, তোমার গরম লাগেনি? অয় গো মাই। কোনো সমস্যা নেই আব্বা? সমস্যা নাই কেউ। গরম বইয়া টিকতাম পারাম না গো মাই, কারেন্ট নাই। কিতা কই? তে আমি পাখা লই আই আব্বা। আব্বা, আপনে অনো নি? আমি আরো নাস্তা রেডি করিয়া বই রইছি। নাস্তা করতা না নি? আইউক্কা। নাস্তা খাইতাম গো মাই, জানে চার না। জানে চার না? কেনে আব্বা, আপনার শরীর ঠিক আছে নি? শরীর গো মাই ঠিক আছে, জানও ঠিক আছে, ও কি দোদাইরাম মা কেউ। গরমর মাঝে বইতাম পারাম না, জানে কত দিয়া জানি বাতাস লাগতো শরীলো, মনে হয় শান্তি মিললো নি। আব্বা, আপনার কিতা মেডিকেল নেওয়া লাগবো নি? ডাক্তার খবর দেওয়া হইতাম নি? আপনার পরে খবর দেই, ডাক্তার নাই। এ ছোট, ছোট ভাইরে ডাক দে। এরা কই গেলায়? বুঝরাম গো মাই, মাইয়াইন হকলে যে দরদ উছলিয়া পড়ছে। বুঝতে কিতা কম বুঝিনি, এ? আগে তুইলা আছলায় না, যেদিন তনে হুনিলাইছো বর পাইলিবায়, একজন তনে আরেকজনর মায়া বেশি, দরদ বেশি। না, না, ই কথা আর বেশি দিন গোপন রাখা যাইতো নায়। গোপন যদি রাখি নায়নি, বাদে মরার পরে আমারে গালি দিবায়, অভিশাপ দিলায়। না না, আইজ ভাঙিলিতাম অইবো। ও আব্বা, আপনে কিতা চিন্তা করইন? হ্যাঁ? না গো মাই, এরে, কইরা আমার বাবাজি দুইজন কিতা ঘুম তনে উঠি গেছইন নি, না কিতা ঘুমাইরা? না না আব্বা, আপনার বড় ফুয়া তো হজাগ অই গেছইন। ডাক দিতাম নি তানরে, ডাক দিরাম আমি। এরে, কই গেলায়? আব্বা ডাকরা, তাড়াতাড়ি বারই আও। আইরায় নি? হ্যাঁ? হ্যাঁ? কিতা অইছে? ও, আব্বা, আব্বা কিতা কইরা তোমারে? কিতা আব্বা? আব্বার কুনু সমস্যা নি? এনি প্রবলেম আব্বা, কুনু সমস্যা তোমার, কও চাই? নেই প্রবলেম আব্বা। তে তো ঠিক আছে। তে কিতা, কুনু সমস্যা নি, কুনতা কইছইন নি? না, কুনতা কইছইন না। তানু বলে কিতা কইরা, হায় উদাস, হায় উদাস করে খালি। হায় উদাস। আচ্ছা, ও আব্বা। এ? কই, হায় উদাস, কুনতা কইতায় নি আমরারে? বউত মাতার আছিল রে বাবা, যদি সুযোগ দেও আর কি, মানে অনুমতি দিলে আর কি মাতিতাম বাবা। অবশ্যই। তুমি বাড়ির অইলা গিয়া জজ। জি। তুমি মাততায়, আমরা তো খালি বইয়া হুনতাম। না কিতা কছ? অয়, আব্বা কইলাও। কইতাম নি? কইলাও। ও গত কয়দিন আগে যে মনো আছে নি কিতা? কয়দিন আগে কইছলায় মনো আছে নি? মনো আছে নি? আমার তো মনো নাই, কুন কথা? বাবা, আমারও তো মনো নাই। এই, তোর মনো আছে নি? জি না ভাইসাব, আমার কুনতা মনো নাই। এরে, আপনার কুনতা মনো আছে নি? না, না, আমারও তো কুনতা মনো নাই। জি অয় ভাইসাব, তানরও কুনতা মনো নাই। ও, মনো নাই, নাই নি? তে আমিও কই না কিতা। অউ যে কইছলাম নায় নি, বড় পীর সাবর কথা খোয়াবো দেখছিলাম, তানর লগে আমার সাক্ষাৎ অইছে। হ্যাঁ? আবার তারার লগে দেখা অইছে নি? ও আব্বা, তারা কিতা কইলা, নয়া কুনতা কইয়া গেছইন নি? ও আব্বা, কও না কেনে? আমরা তো অস্থির অই রইছি। কইলাও। কইতাম ওটা, তো কইরাম মাখি। অউ যে দৈত্য মানে পীর সাব। তাইন কে তুমি তাইন জানতায় নায় নি? ওই, কে, কে, কে? কে? কে আব্বা? পরিচিত কেউ নি? পরিচিত আকি, তোমার তানু খুব পরিচিত আকিও। আকিল আলীর ফ্রেন্ড। হ্যাঁ? হ্যাঁ? তোমার ফ্রেন্ড? ও বাবা, আমার ফ্রেন্ড? দৈত্য। দৈত্য? ই কিতা কও বা? বাবা, তোমার মনে হয় মাথা খারাপ অই গেছে। তুমি ইমিডিয়েটলি ডাক্তার দেখাও। ও আব্বা, তুমি আমার লগে আজকে আও রে বা সিলেট। রেজাউল করিমরে দেখাইলিমু রে বা। দূর, দূর। আমি কিতা কইছি যে আমার মাথা নষ্ট অই গেছে, হ্যাঁ? তে আমার ফ্রেন্ড অইবো কিলা? কও চাই, আমার ফ্রেন্ড অইবো কিলা কিন্তু দৈত্য? ভাইসাবর ফ্রেন্ড দৈত্য অইবো কিলা বা? ওরে বাবা, তার যে ছোটবেলার ক্লাসমেট নায় নি, ওই যে ভাঙ্গা বুঝাই তার নয়ন বা, নয়ন আকিও, এরার কথা কইয়ার। নয়ন ভাই আর ভাঙ্গা মুজাহিদ ভাই। এরা আবার তোমার দৈত্য কোন দিন অইলো বা? অবশ্য দেখতে দৈত্যর লাখান লাগে। উবা, দেখতে দৈত্য লাখান লাগলেও তে স্বপ্নেও দৈত্য অগুনি। বাবা, আসল ঘটনা কিতা? ইগুন পেটর ভিতরে না কুল্লাইয়া বাইরে বার করি আমরারে বুঝাইয়া কও না। অখন তুমাতানির সারমর্ম ভাঙ্গিয়া কই। ঘটনা অইছে কিতা জানো নি? অউ যে আমার দুইও মাইজি নায় নি, অউ দুইও মাইজি পয়লা যেলা আছলা নায় নি, সকাল অইয়া হারলেউ খালি case, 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 case. অউ দুঃখ, এই যন্ত্রণায় আমার ভালা লাগে না, বুঝছো নি? আমি খালি আল্লার গেছে কইতাম, "ও আল্লা, ইলা একটা দিন আইতো নায় নি, যে দিনর লাগি অপেক্ষা করছিলাম আর কি, আইজকুর অউ দিনর লাগি অপেক্ষা করছিলাম।" অউ আল্লার গেছে দোয়া করতে করতে নায় নি, একদিন অউ নয়নর লগে দেখা আর অউ তুমাতার ভাঙ্গা মুজাহিদর লগে দেখা। অউ তারা বাদে আমারে নায় নি, হকলতা কইলো, হিকাইয়া দিলো, কইলো, "চাচা, আপনে ঘুমাইবা রাইত, ঘুমাইয়া নায় নি, সকালে উঠিয়াও নায় নি, এরা ডাকিয়া দলা করিয়া নায় নি, অউ কথাখানিন কইবা।" অখন কও রে মাই, আমি তো হাছাখান কইলিছি, বাবায় কিতা কুনু অন্যায় করছি নি? আব্বা, কুনু অন্যায় করছে না, তবে আমি কিন্তু পয়লা হাছা হাছা দৈত্য মনো করছলাম, কিন্তু অখন দৈত্য না অইলেও বড় ভাল লাগের। আগর যে অশান্তি আছিল রে বা আব্বা, আমরার ঘরো নায় নি, ইতা তো আর অখন নাই। দৈত্যর কারণে, অউ ভাঙ্গা মুজাহিদ আর নয়নর কারণে তো আমরার ঘর থাকি অশান্তি গেছেগি। তে আর অখন তুমি অন্যায় করতায় কেনে? তুমি তো ইখান আমরার লাগি ভালা করছো। তারার যুদি কুনু অসুবিধা অয়, তে অইয়া থাকতে পারে, অইলে আমরার দুভাইর অসুবিধা অওয়ার কথা নায় রে বাবা। না, না, আমারও কুনু অসুবিধা নাই। আব্বা, আসলে ভুলটা আমারও আছলো। তাই ছুটো, আমি তাইরে মানায় নেওয়া উচিত আছলো, কিন্তু আমিও খাওয়া খেসখেস তাইর লগে বেশি করিলিছি। কিতার লাগি করছি আসলে আগে বুঝছি না, কিন্তু অখন বুঝরাম অন্যায় করছি। এ ছুটো, তুই কিচ্ছু মনে করিস না, আমরা দুইও বইন বইনর লাখান থাকমু। ই কিতা কও ভাবি, ভুল তো আমি করছি, আমি তুমার ছুটো। আমি যুদি তুমারে বড় বইন মনো করতাম, তাইলে তো তুমার লগে ই মাইর আমি করতাম না। তুমি আমারে ছুটো বইন মনো কইরা গো ভাবি, মাফ কইরা দিলাইও। অখন আমরা যেলাখানি চলতাম, অলা যুদি আগে চলতাম, তে তো আমরার ই অশান্তিটা আর অইলো না নে। ও ভাইসাব, আমি অখন খুব শান্তিতে আছি, বুঝছো নি? আগর লাখান রাত্রে অতা কইনুর গুতা খাওয়া লাগে না, বুঝছো নি? আব্বা, তুমি যেখান করছো না নি, কেন খুব বালা করছো। দৈত্য অইলেও দৈত্যর কথা কইয়া তুমি আমরারে খুব উপকার করছো, বিশেষ করি আমরা দুইও ভাইরে। ও আব্বা, ই গোপন কথাখান গোপনউ রাখতায় আছলায়, ইখান ফেলাশ করলায় কেনে? ও আব্বা, অখন যুদি আবার কইনুর গুতা শুরু অই যায়, গোপন থাকলেও বালা আছে। অয়, অয়, পরে আমারে দুষতায়, গোলাম ভাই চাই। আশা করি আর শুরু অইতো নায়, যেহেতু তারা বুঝিলাইছে। জি ভাই। একটা কথা আপনারারে কইরাম, সংসার সুখী হয় রমণীর গুণে, আর পুরুষ ধ্বংস হয় কিন্তু আবার ওই রমণীর কারণে। ঘরর মহিলা যুদি ঠিক অয়, তাইলে ঘরো অটোমেটিক সুখ শান্তি আয়। তো আমরার বইনাইন যারা আছইন, এরা জামাই অকল বারে থাকি আওয়ার বাদে আপনারা আল্লার দুয়াই তারার লগে টেঙ্গা ব্যবহার না করিয়া একটু মিষ্টি ব্যবহার করইন জানু, দেখবানে আপনার ঘর শান্তিয়ে ভরি যাইবো।